আপনে ইংলিশে, আপনে ইংল্যান্ডো জন্ম লইছইন নি না কিতা? সিলটি ভাষায় কইয়ার মোবাইল লামাইবার লাগি। মোবাইলটা লামাউক্কা, আমি বড় কষ্ট, আমার ইনো কুনু সিডিউল কিচ্ছু নাই। ও আইজকে হাফিজ সাবে কইছইন, আমি ইলা যাই না, আমার মিজাজর খিলাফ। আল্লার ফজল ও করম, ইতা অলি আল্লাহ অকলর দেশ, আলিম অকলর মরকজ, বিদায় সোহবতর লালচে, সোহবতর লালচে হক্কানি আলিম অকলর সোহবত মুহূর্ত সময় হাজার বছরর নফল এবাদত থাকি বেশ উত্তম বালা। বিদায় আল্লাহ তাআলায় আমারে বেমারি মানুষ আইছি আমি, আপনারা বেশৃঙ্খলা করবা না, মোবাইল ধরবা না। মোবাইল যেরা মানষে ধররা, এরা একটা জবাব দেউক্কা চাইন, ই মোবাইল কবরো যাইবো নি? যাইবো নি? কবরো তিন সওয়াল করবা, পয়লা কইবা, "কও তুমার রব কে?" বুলে, "মোবাইলো রইছে", যদি কই মানবা নি? নমাজো কাম আয় নি? তে ই হ্যান্ডেলটা ধরইন না যেন। আমি ফাও ধরি কইয়ার, 5 মিনিট বাদে আপনারা অটোমেটিক কইবা, আর কেউ টেকা দিলেও আর মোবাইল ধরতা নায়। আমারে কোরআন হাদিসর 5টা মিনিট আলোচনা করতে দেও, পারবা না নি? ই মোবাইল কবরো যাইতো নায় রে ভাই, ই মোবাইল কবরো যাইতো নায়, ই মোবাইল নমাজো কামো লাগতো নায়। নমাজো আল্লারে কইতরা সালাম ফিরাইবার আগে, "ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা।" আল্লাহুম্মা ইন্নী যালামতু পড়ো না নি? শেষ করার বাদে সালাম ফিরাইলাই, "আল্লাহ, আমি যা পাপ করছি, সীমা লঙ্ঘন করিলিছি।" করে, "আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরা।" কিতা কইছো? আমি সীমা নাফরমানি। আর এবলা আবার কয়, "আমি ছাড়া কেউ মাফ করতো নায়।" অবশ্যই আমি তোরে মাফ করিয়া দিমু, যেহেতু আমারে স্বীকার কররে যে আমি ছাড়া আর কেউ নাই মাফ করনেওয়ালা, তে আর যা, আমি তোরে মাফ করি দিলাইলাম। অগুত যদি বেড়া লাগি যাইন যে ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা, মনো করো 20 বছর আগে মক্তবো পড়িছো মসজিদো, ফাউরি লাইছো, মোবাইলো অগু ডাউনলোড দেওয়া আছে, অগু টিপা মারলে নমাজ অইবো নি? কেনে ফাউরি লাইছইন, আপনার মনো নাই। অখন যে কুনু উপায়ে তো নমাজ অগু আদায় করতা না নি, মোবাইলো তো ডাউনলোড আছে, মোবাইল হুনি হুনি নমাজ আদায় করলে অইবো না নি? অইতো না নি? কবরো গিয়ালেও সারায় থইয়া আইবা, বিসমিল্লাহি ওয়া আলা মিল্লতি রাসূলিল্লাহ কইয়া, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম, মাটি দিয়া আইলা না নি? আইবা ফিরিস্তা অকল, নেকির মুনকির। আইয়া পয়লাউ সওয়াল করবা, অউ যে নমাজো কই রব্বিল আলামিন। প্রত্যেক রাকাতো সূরায়ে ফাতিহাত রব্বিল আলামিন কই না নি? এক রাকাত নমাজো বন্দা 11 বার খালি রব উচ্চারণ করের, কও সুবহানাল্লাহ। কয়বার? এক রাকাত নমাজো। ইয়া আল্লাহ, বাকি সুন্নত, ওয়াজিব, নফল, 17 রাকাত, ইতা তো আর কইয়ার না। এক রাকাত নমাজো আল্লাহর পিয়ারা বান্দা, উম্মতে মুহাম্মদী ময়নায় খালি 11 বার রব শব্দ উচ্চারণ করের, কউক্কা না সুবহানাল্লাহ। ই নমাজো মোবাইল টিপা মারি থইয়া আপনার কুল মান রাব্বুকা, কও তুমার রব কে? বুলে, আমার আইফোন অগু আমি যেও আইজ যাইতা, যে বক্তা আমি অলা হ্যান্ডেল অগু ধরতাম, অউ মোবাইলো রইছে, আমারে আনতে দেও। অইবো নি, মানবা নি? যখন কবরো ইগু কাম আইতো নায়, নমাজো কাম আইতো নায়, আমি আল্লাহর ওয়াস্তে কইয়ার ইটা ধরবা না। 5টা মিনিট বাদে যদি প্রয়োজন মনো করইন, ধরবা। দিল খুলিয়া দুরূদ শরীফ পড়িও, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা। وأصحابه وسلم. لا إله إلا الله، لا إله، لا إله إلا الله، لا محمد رسول الله صلى الله عليه وسلم. হযরত সভাপতি দামাত বারকাতুহুমুল আলিয়া, হযরত উলামায়ে কেরাম, সালাবায়ে আজিজ, মুরব্বিয়ানে এজাম, জাতির ভবিষ্যৎ, যুবক, তরুণ, নওজোয়ান ভাই অকল, মাইকর আওয়াজ মাদ্রাসার এলাকাত, অর্থ এলাকাত যত জাগাত গিয়া পৌঁছের, পর্দানিশী মা বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, শাইরে কইতরা, مٹا دے اپنی ہستی کو اگر چاہے کچھ مرتبہ، مٹا دے اپنی ہستی کو اگر چاہے کچھ مرتبہ، کہ دانہ خاک میں میش ہو کر تو گلِ گلزار ہوتا ہے۔ کوششیں بیکار ہے جب انسان مجبور ہے، ہم وہی ہو کے رہیں گے، ہے خدا جو تجھے منظور ہے۔ قسمت کے بدنصیبی کو صیاد کیا کرے، سر پر گری مصیبت تو فریاد کیا کرے۔ ادائے مغربی پر لوگ ہیں دیوانے، نہ ہندوؤں کا دھرم باقی، نہ مسلمانوں میں مسلمانی۔ পেয়ারা হাজিরিন, আল্লাহ তাআলার ফজল আর করমে এমন এক মাহফিলো, এমন এক জায়গা, এমন এক জাগাত, এমন এক মজলিসো আল্লায় আমরারে আনিয়া বওয়াইছইন। ইনো হকলর আইবার নসিব অয় না, হকলর ভাগ্যত জুটে না। আল্লায় যারে মায়া করতা চাইন, মায়ার সম্পর্ক লাগাইতা চাইন, হেদায়েতর ঘড়ি দিয়া আল্লাহ তাআলায় বেহেস্তর মতো সুশীতল জাগা, جنت جیسے نعمت، ایمان جیسے دولت، اسلام جیسے نعمت، আর নবীজির উম্মত একদম ফ্রি, ফ্রি, মাগনা, খুজিয়া মাগিয়া নায়, তিনো দৌলত দি আল্লায় আমরারে মালামাল করছইন, ঠিক না বেঠিক? অউ আল্লাহ আছইন না নি? আল্লায় কইতরা, আমি তুমাতানরে মায়া করছি তুমাতানরে বেহেস্তো দিবার লাগিয়া, দুজখো দিবার লাগি নায়। দুনিয়াত আলী আহমদ মৌলানা ভারত থাকিয়া বাংলাদেশ আইছে, কত সতরা, কত অফিস, হুরুমুরু বেলেইটর মেশিনর কিতা টুকরা এখান, অখান কয়, অখান থইয়া যাও, অউ সামান্য মেশিনো উঠি গেছে, অউ বেলেইটে মুখ শেভ করইন। আর আল্লার অনন্তকাল বেহেস্ত, আবাদুল আবাদ, হামেশা থাকবার লাগি আমরা যেটা অবস্থা করিয়ার, মাথা থাকি পা পর্যন্ত, পয়লাউ তো গিয়া, পয়লাকুর গেইট যে, অউ কবরো আলমে বরজখত অনু ফাঁসি দিব। আয় আল্লাহ তাআলা, আমরারে এহসান আর করম মায়া করছো আল্লাহ। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। কও আল্লাহুম্মা আমিন। আল্লাহ, মালিকুল মউত আমরা হকলরউ তো আইবা, জান যেদিন সময় আইবো, আয় আল্লাহ, আপনে মায়া করিও, যেদিন আমরার বদন থাকি নিকালিবা জান, যেদিন আল্লাহ আমরার বদন থাকি নিকালিবা জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। আল্লাহুম্মা আমিন। বড় করি কইবা, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। ভাই, কিতা শুকরিয়া আদায় করবা? কানতে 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 চকুদি পানি আইতে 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 পানি শেষ অইয়া যদি রক্ত আয়, তে কিতা শুকরিয়া আদায় করবায়? আল্লায় বিলাই বানাইছইন না, মেকুর বানাইছইন না, উন্দুর বানাইছইন না, কুকুর বানাইছইন না, গরু বানাইছইন না, মইষ বানাইছইন না, গন্ডার, বাঘ, ভাল্লুক, হায়ওয়ানে গैর নাতিক, মুশরিক, ইহুদ, নাসারা কুচ্ছু বানাইছইন না। الله يصطفي من الملائكة رسلا ومن الناس। কউক্কা না একবার সুবহানাল্লাহ। আর উপস্থাপন করমু একে বাদিগর। ইনশাআল্লাহ, আল্লাহ যে চুনতা হ্যায় ইয়া চুনেগা, আল্লায় হনু ইস্তেসনা, সিলেকশনর পার্লামেন্ট অয়, নো ইলেকশন, ইলেকশনও ভুল হয়। আল্লায় হনু সিলেক্টেডও সিলেক্টেড করিয়া আমরারে 18,000 মখলুকাতর মাঝে আমরারে মানুষ, মানুষ, মান আর হুশ, অউ অইলাম আমরা মানুষ। ہم ہندو بنے گا یا مسلمان بنے گا، انسان کی اولاد ہے انسان بنے گا۔ ہمیں انسانیت چاہیے، ہمیں مانوتا چاہیے، আশরাফুল মখলুকাত আল্লাহ দিয়ে কোরআনো উল্লেখ কররা আমরার নাম, আর শ্রেষ্ঠ জীব, আশরাফুল মখলুকাতর মাঝে থাকি আল্লাহ দিয়ে আমরারে সীমাবদ্ধ করছইন, সীমার করছইন, গনিছইন, চুনিছইন। চুনিয়াও লগে লগে আল্লায় কইতরা, "কুল হুয়া লিল্লাযিনা আমানু হুদাও ওয়া শিফা।" এনাফ অইগেছে। কউক্কা সুবহানাল্লাহ। 1 নম্বর ইনসান, আশরাফুল মখলুকাত, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম।" আর লগে লগে কইতরা, "আমানু হুদাও ওয়া শিফা।" তামাম কোরআনে করিম এক মুমিন, ইনু আল্লায় ইস্তেসনা যখন করছইন, আমিও ইস্তেসনা করিয়ার। আর নায় তো লিতুখরিজান নাসা মিনাজ জুলুমাতি ইলান নূর। কোরআন আম হিদায়ত। কোরআনে করিমর বা সে সিন তক, বা দি শুরু অইছে না নি? আর সিনও শেষ অইছে। বিসমিল্লাহ বা দি শুরু অইছে। তিলাওয়াত করি করি 30 পারা, লাস্ট সূরা অইলো গি মিনাল জিন্নাতি ওয়ান নাস, সিনও গিয়া খাড়ুয়া মরছে। শেষ 30 পারা কোরআন। বা আর সিন একট্টা করো, মরক্কব অইগেছে দুই শব্দ, এক জুমলা অইগেছে। পৃথিবীর যে কুনু ভাষা এক শব্দ অইতো নায় কুনু জাত জুমলা, দুইটা লাগবো। বিধায় কোরআন শরীফর প্রত্যেক জুমলার লগে দুই অক্ষর লাগবো, দুই সেন্টেন্স লাগবো, দুই আলফাজ লাগবো, দুই হরফ লাগবো। বা এক হরফ, সিন আরক হরফ। এখানো করো, আমরার ভাষায় অইবো বাস। কিতা অইবো? বাস। বাস। কুল হুয়া লিল্লাযিনা আমানু হুদাও ওয়া শিফা। तमाम कुरान करीम मुमिन मर्द औरत के लिए ऐसी हिदायत है और ऐसे शिफा है। হেদায়তর লাস্ট প্ল্যাটফর্ম অইলো গিয়া আল্লাহর সুশীতল বেহেশত। কউক্কা সুবহানাল্লাহ। আর হেদায়ত হর গুমরাহিরে, শয়তানর হর চক্রান্তরে, আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, শয়তান ইরি ইরি বিন্নাসে যত ওয়াসওয়াসা দেউক্কা, কাম অইতো নায়। আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, "ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন।" আমার বন্দা যেগুতায় আমার কথারে মানে, আমি তারে লকব দিছি মুমিন। الذين يؤمنون بالغيب। আমরা মুমিন আল্লায় কইরা অউ কারণে, আল্লারে দেখছি না, অদৃশ্যবান, দৃশ্যবান নয়। আনা দেখে ঈমান এনেছি। ويقيمون الصلاة, আর আমি আল্লারে ডরাই, আমার হুকুম খানরে তারা মানইন। নমাজর মতো ইবাদত, আর নমাজর কথা আল্লায় কইতরা, কোরআন শরীফর কুনু জাগাত লাকাবীরা শব্দ আল্লায় ব্যবহার করছইন না কুনু ইবাদতর কথা। وإنها لكبيرة। কে কইতরা? কে কইরা? নমাজ যে তুমরা পড়ো, অলা বড় ইবাদত, ই ইবাদতর সমান আর কুনু ইবাদত নাই। অত অত্যন্ত বড় মজবুত ইবাদত। ই ইবাদত যার ঠিক অইগেছে, খালাস, নো চিন্তা, ডো ফুর্তি। जन्नत हासिल करना है, जन्नत ओके करना है, अल्लाह का महबूब बनना है। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পেয়ারা বনতে চাও, মোটামুটি মাইর ভাষায় মাত অইলো, জন্নতর মতো সিট যদি ওকে করতে চাও, কনফার্ম, সিরিফ এক ব্যবস্থা, এক ব্যবস্থা, এক রাস্তা, বিকল্প কোনো ব্যবস্থা, বিকল্প কোনো ব্যবস্থা, উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ কই, ওই তো না রে ভাই। और जहन्नम ओके करना है। মাতগু মনো রাখিও, জন্নতর কথা কিতা কইছি? जन्नत अगर तैयार करना है, जन्नत का मालिक बनते चाओ, ओके করতে চাও, টিকিট কনফার্ম করতে চাও, সার্টিফিকেট লইতে চাও, তাহলে রাস্তা ব্যবস্থা কয়টা? কয়টা? एक ही रास्ता अल्लाह को पाने के लिए। और जहन्नम और शैतान को बंधु बनाना है, इब्लीस मलऊन मरदूद शैतान को बेयाई बनाना है, जहन्नम खरीद करना है, তো রাস্তার ব্যবস্থার কোনো অভাব নাই, কোনো অভাব নাই, কোনো কমি নাই। মগর اللہ کو راضی کرنا ہے، اللہ کا پیارا محبوب بننا ہے نبی کا، تو ایک ব্যবস্থা, اهدنا الصراط المستقيم۔ আল্লার গেছে কান্দিয়া নমাজর মতো এবাদত দি মাঙ্গিতাম, রাইত উঠিয়া মাঙ্গিতাম, দিনো মাঙ্গিতাম, বাড়িত মাঙ্গিতাম, বিমানো মাঙ্গিতাম, সফরো মাঙ্গিতাম, দেশো মাঙ্গিতাম, প্রবাসো মাঙ্গিতাম, مرتے دم تک نظر بہ قدم ہر دم اللہ اللہ، نظر بہ قدم ہر دم اللہ اللہ، نظر بہ قدم ہر دم اللہ اللہ۔ কউক্কা না একবার সুবহানাল্লাহ। সব সময়, সব সময়, সব সময় ভাই আল্লার গেছে মাঙ্গিতাম, ہمیں مانگنا ہے اور اللہ کا کام ہے عطا کرنا، دینا ہے۔ অউ সামায়ে দুনিয়া চাইয়া ডাকইন প্রত্যেক দিন, ہے کوئی مانگنے والے، ہے کوئی معافی چاہنے والے؟ আমার ভাই অকল, অউ সময় আমরা মোবাইল লইয়া নেট ফিরি 800 টেকা দি এমবি ভরাইছি, অউ যে কুলুর কুলুর করি, আল্লা বেজার অইবা না খুশি অইবা? বেজার অইবা না নি? ও ভাই, ও ভাই, فمن كان يرجو لقاء ربه فليعمل عملا صالحا۔ تمہیں اگر یہ یقین ہے، یقین تو ہونا ہی ہے، তুমার যদি ইয়াকিন আছে, আনা থাকি ইমান আনছো যে আল্লার জাতর গেছে তুমি যাওয়া লাগবো, হাজির অওয়া লাগবো, মুলাকাত করা লাগবো, তা অইলে মাত্র একটা আমল। কয়টা? কয়টা? এখানে সুজা বেহেস্তো যাওয়া, হামিশা একদম ইজি। থুড়া বুঝি নিলে একদম ইজি। মাত্র এক আমল, فليعمل عملا صالحا। বাস, যে আমলটাউ করবায়, রেজায়ে এলাহি উদ্দেশ্য অইতো, আমার আল্লা খুশ অইরা নি। আমি নফল পড়িয়ার, মাগরিবর বাদে সলাতুল আউয়াবিন পড়িয়ার আরো 6 রাকাত। আমি ইশরাক পড়িয়ার, আমি ফরজ পড়িয়ার, আমি বিতির পড়িয়ার, আমি তাহাজ্জুদ পড়িয়ার, আমি এমনে নফল পড়িয়ার, আমি যাও করিয়ার আমার মালিকরে, لا طاعة لمخلوق في معصية الخالق, আমার আল্লারে উদ্দেশ্য রইতো লাগে আমল কম অউক। আউক্কা সিরিয়াল ভাবে যাইয়ার, নায় তো অমন ব্যাপারী, লাইন ছাড়া চলে না তুমার রেলগাড়ি। অত লম্বা রেলগাড়ি যদি স্লিপার ছাড়ি দে, তে তো অ্যাক্সিডেন্ট করি দিবো। আমরার মৌজু ভিত্তিত ওয়াজ করা লাগে। আমি আপনারার সামনে আল্লার নবীজির বিশুদ্ধ হাদিস থাকি পড়ছি, আমার মৌজু বেলেগ, এবং কোরআনে করিমর দুই জাগা থাকি। পয়লা এক সূরা নাজিল অইছিল পৃথিবীত, কোরআনে করিমর পয়লা কুল যে সূরা গারে হেরাত নাজিল অইছিল, অউ সূরার প্রথম দুই আয়াত পড়ছি। সামান্য এক 5 মিনিট আলোচনা করলে ইনশাআল্লাহ জেহেন আপনারার মুনতাশির জেহেন যেরার, এরার জেহেন জমি যাইবো গিয়া। আর জেহেন জমি গেলে কি, ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। ই রাকাতর পয়লা সূরায়ে ফাতিহাত আমরা পড়ি জানি। আর ইহদিনাস সিরাতাল মুস্তাকিমর লাস্ট প্ল্যাটফর্ম অইলো গি আল্লার বেহেস্তর মতো নিয়ামত, বেহেস্তর মতো জাগা। কউক্কা সুবহানাল্লাহ। আল্লার তো উদ্দেশ্যউ আমরারে দিতইনু। জানাজার নমাজো ইমাম সাব অকলে আমরা পড়ি না নি, লাশ মইয়তর একদম ফিনিশিংর দোয়া, ومن توفيته منا فتوفه على الإيمان। জমিনো যতদিন রাখো ইসলামর রঙে রাঙ্গাইয়া রাখিও আল্লাহ, দায়রা ইসলামর ভিতরে রাখিও। আর যেদিন ফৌত অই যাইমু, অউ যে মইয়তরে এখন মইয়তে হাজারে যে আমরা বিদায় দিয়ার, ومن توفيته منا فتوفه على الإيمان। যেদিন আল্লাহ আমরারে দুনিয়া ছাড়াইয়া নিবায় গিয়া, আগে শের পড়িয়া দোয়া করছি, আল্লাহ দৌলতে ইমান নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। ইখান মাদ্রাসা নায় নি? মাদ্রাসা। কার উদ্দায় আমারে নষ্ট করিয়া বাদে বাদে তো শান্তি অইবায়। ধরছে তো ধরছে, আবার লাইটও ধরছে। গুরুত্বপূর্ণ কথা যার রে ভাই, মোবাইল লইয়া যাইতে নায় কবরো কিন্তু। মাথাত তো টকি আনছো তো না, বেয়াদবর লাখান আইছো। মাছ বাজার যেমন, গানর মজলিস যেমন, এক গুরুয়ে বাবইন। আর ভাই, এখন মাফলার পাইছত না নি, ইনু না নি, ইনু কানো আইছত, মাছ বাজার আইছত নি? كن عالما أو معلما, আমার মৌজু ইগু নায় বা। أو متعلما أو مستمعا أو محبا। মাদ্রাসা কিতা ভাবছো আপনারা? মাদ্রাসা চান্দা কয়টা দিলে আর তো অউ শেষ নি? او مردی که عرش عظیم بلرزد همی چو بگیرد یتیم۔ তালবাইন্তরে মায়া করি নি? মাদ্রাসারে মায়া করি নি? মায়া করার কারণে তো অত বড় মাদ্রাসা। অউ হুনিলাও, রেজাল্ট হুনিলাও, বেহেস্তো যাইবার। আল্লায় এক এক বাহানা লাগাইয়া মাদ্রাসার হুজুর অকলরে হেরেদি আরো কথা কই, যেছা মাদ্রাসার তালবাইন পাইলে, ছাত্র পাইলে, ডাকিয়া নিয়া অগুরে ধরিয়া আর দুইও আত দি মাথা অখান এমনে অলা ফুছিয়া দিলে, ইয়া কইবায়, "ফায়দা কিতা?" কইতাম নি? না, বক্কা কইতাম নায়। না, বক্কা কইতাম নায়। অউ 10,000 টেকা একজনে মাদ্রাসাত দেও, তো কইবো। দিবায় নি বাদে? আমরা তো জাতে বাঙালি, বাকি হুনলে যে খুশ, বাদে দিবায় নি? হ্যাঁ, সারা কইতেন দিবায় তো। অউ মাথা অগু ধনী গরিবর মাত নায়, মাদ্রাসার তালবা তো। ডাক দিয়া নিয়া বেশিরভাগ হুরু হুরু দেখি অলা গরিবর লাখান দেখা যায়, এতিমর লাখান দেখা যায়, দেখা যায় না নি? কাপড়ে চুপড়ে বুঝা যায় মা নাই, বাপ নাই মনো কয়। অউ বাপিয়া, অর মাথা আতাইয়া দিও, যত যেছা চুল পড়বো, কেউ হিসাব করতে পারবায় নি, কার মাথার চুল কতখান? যত যেছা চুল মাদ্রাসার বাইচ্চারে আতাইতে বুকুর লগে লাগাইয়া পড়বো, অতটা সগিরা গুনা অলা ডিলেট অইবো, যেলা ফাকা ইট আগুনিত দিলে জ্বলিয়া, ফাট কাটি জ্বলিয়া ডিলেট অইযায়, ছাই অইযায়। আপনার সগিরা যা গুনা আছে সারা ডিলেট অইযায়। আও মুহিব্বান, আও মুহিব্বান, লম্বা হাদিস, আলিম অকলে বুঝরা কিতা লাগি আমি পড়ছি। ও ভাই, আর পড়স না, বাড়িত গিয়া মহব্বত করি কও, মাশাআল্লাহ, বড় সুন্দরে মাদ্রাসা চলের, 1 কেজি উরি নিয়া দিলাও রে, ওই একটা কদু নিয়া দিলাও, 5 কেজি মাংস দিলাও, 500 টেকা দিলাও, অতা কররায় না নি? কাম করিলাইছো, টিকেট ওকে অইগেছে বেহেস্তর, কও সুবহানাল্লাহ, বড় করি কও সুবহানাল্লাহ। কিয়ামতর দিন ফাঁসি যাইবা, ইনু বড় বড় আলিম অকল আছইন, আমি কইতে কুনু চিন্তাও করতাম নায়। নবীজির রওজায়ে আতরো গিয়া হামাইতে আতর বাম সাইডে রিয়াজুল জান্নার গেটির উপরে হাদিস লেখা। হাদিস অগু হুনতায় নি? হ্যাঁ, হ্যাঁ, বউত কঠিন হাদিস। জাগার নাম মনো রইবো নি? নবীজির কবরো যাইতায় না নি জিয়ারতো? সালাম করতায়। হামাইতে আতর বাম সাইডে আপনার আমার অনু রিয়াজুল জান্নার গেট, মিম্বরর সিধা অউ গেটির উপরে এক হাদিস লেখা রে ভাই, ই হাদিসটা আমরার লাগিয়া, কও না সুবহানাল্লাহ। কইমু আমি, কইমু। ইনশাআল্লাহ কইমু, খুশ অইবা আপনারা, খুশ অইবা। চউখেদি পানি আইবো, মোবাইল ধরিও না, মোবাইল ধরলে ফায়দা অইতো নায়। মোবাইল যখন নমাজো কাম আয় না, কবরো কাম আইতো নায়, তা অইলে আল্লার দেওয়া যে মোবাইল অউ মাথা, আর আল্লার দেওয়া যে সিম, ইখান চিনা নায়, ইখান সিম, ইখান ডিলেট অয় না, ইখান রিজেক্ট অয় না। পড়াশুনা যা আমরা নমাজো পড়ি, আমরার অউ সিমো জমা নায় নি? অউ নিয়ত দিলো ভিতরে জমা নায় নি? অউ সিমো ডাউনলোড দিনে অউ কাম আইবো। ই সিম আর ই মেমোরি, ই মোবাইল কবরো নিয়া হুতাইয়া থই দিবা, বিধায় কাম আইবো। মোবাইল কেউ লগে দিতায় নায়, ঠিক না বেঠিক? ইয়ে কালামুল্লাহ, ইখানো আল্লার কালাম পড়ানি অয় না নি? কোরআন শরীফ পড়ানি অয় না নি? হাদিস নায় নি? জিব্রাইলে আইয়া নবীজিরে সালাম করিয়াও কইছইন, "ইকরা ইয়া মুহাম্মদ, ইকরা বিসমি রাব্বিকাল্লাযী খালাক" কইছইন না? "ইকরা ইয়া মুহাম্মদ।" আমি আপনারার সামনে পড়ছি, নিশ্চয় উদ্দেশ্য থুড়া দরকার আছে, যেহেতু মাদ্রাসার ওয়াজ। নবীজিয়ে কিতা কইছইন? পড়িলাইছইন নি? না, মা আনা বিকারিন, আমি পড়া জানি না ভাই জিবরিল। বুলে, "না, আপনে পড়াও লাগবো, বাধ্যতামূলক।" বুলে, "কেনে? আমার বায় খিয়াল আছে নি?" জি অয় কইলে কিতা অইবো? আমি তো উপরে, আপনারা কে কুন বায় চাইতরা আমি দেখিয়ার না নি? অত মূল্যবান মাত মাতিয়ার মৌজু ভিত্তিক। জিব্রাইলে নবীজিরে আইয়া কইতরা, ইয়াদ রাখিও, কোরআন শরীফ কলমে লেখিয়া আইছে না। یہ مکتوب نہیں ہے، یہ مکتوب نہیں ہے، کلام اللہ، کلام اللہ، کلام اللہ، قلم کا لکھا ہوا نہیں ہے۔ یہ ডাউনলোডে ডাউনলোডে কারবার চলছে। আল্লাহর গেছ থাকি জিবরিলর অনু ডাউনলোড। জিবরিলে আইয়া নবীজিরে একবার, দুইবার, তিনবার কইছইন, নবীজিয়ে প্রতি উত্তরো কইছইন, "আমি পড়া জানি না রে ভাই, আমি পড়ছি না, আমারে কুনুদিন পড়ানি অইছে না।" বুলে, "আপনে পড়াও লাগবো।" আল্লায় কইলা, "জিব্রাইল, ইনু তর্কর কাম নাই, মাল্টিভিটামিন ডাউনলোড দিলাও না।" জিব্রাইলে লইয়া আইছইন নি ডাউনলোড দি, অউ নবীজিরে ধরছইন, বাসাও। حدیث میں آتا ہے، পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু ধরছইন, দুই তিনবার তর্ক করছইন, "اقرأ يا محمد، ما أنا بقارئ।" পড়ছে তর্কাতর্কি, আল্লায় কইরা ইনু আর দেরি করি কিতা করতায়, দিলাইছি তো। গডরেজ ভরিয়া, গুদাম আলমিরা ভরিয়া দিলাইছি তুমার, তুমি খালি চাপা মারো না। একবার, দুইবার, তিনবার জিবরিল, একবার, দুইবার, তিনবার জিবরিল تکرار کیا، سینے میں سینہ لگا کر دبا چپایا۔ اللہ کے حکم سے نبیر، اللہ کے حکم سے نبیر سینہ کھل گیا۔ اقرأ باسم سورہ اس نے پڑھنے لگا۔ কউক্কা সুবহানাল্লাহ। পেয়ারা হাজিরিন, মাত বুঝরানি, আমার মাতর গড়গটর লাস্টে ফিনিশিং কিতা অইবো? বাজারো বেটায় কিতা কিতি গান উন সাপ খেলা দেখায়, মানষে জানইন যাইতে মলম বেচিয়া যাইতো। আমি ইমানর অ্যান্টিবায়োটিক মলম ভারতর জমিন থাকি লইয়া আইছি, অউ কোরআন হাদিসর ভিতরে থাকি দিমু ইনশাআল্লাহ। আলিম অকল, বক্তা অকল থাকইন কবিরাজ ডাক্তরর কলে, আর আমরা যেরায় বইয়া হুনি শ্রোতা, আমরা থাকি আপাতত রুগীর কলে। মাত বুঝছইন নি? তো যেমনে ধরিয়া জিব্রাইলে এক, দুই, তিন চিপা দিছইন, বস লগে লগে জেরক্স অইয়া নবীজির সিনাত সারা ডাউনলোড অইগেছে। যা লইয়া আইছলা, কালামুল্লাহ, কালামুল্লাহ, কালামুল্লাহ। اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں ایسا تو ادھر کیسا لگے گا، بڑا پیارا لگے گا، بڑا اچھا لگے گا، بڑا بھلا لگے گا۔ میں نظر کروں جان جگر کیسا۔ আপনারার বুরা লাগের নি? না, মনে মনে কইবা, "ইয়া আল্লাহ, তাইন ভারতী ভাষা লাগাই দিছইন।" আমি বুঝাইয়া দিমুনে, অইবো না নি? میں نظر کروں جان جگر کیسا لگے گا، میں نظر کروں جان جگر کیسا لگے گا، جب دور سے ہی اتنا حسیں گنبد خضرا، جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں ایسا تو ادھر کیسا لگے گا۔ اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میرا لے جانا دربار نبیا، تسلیم میرا لے جانا دربار نبیا۔ اس پار میں ایسا تو ادھر کیسا لگے گا، بڑا پیارا لگے گا، بڑا بھلا لگے گا، بڑا اچھا لگے گا۔ সুবহানাল্লাহ নাই? আরবর জমিনো যেরা গেছইন আর যেরা গেছইন না, আবার আল্লাহর বাড়িঘর, নবীজির বাড়িঘর আরব সাগরর হপারো নায় নি? আর আমরা হপারো নায় নি? ই জাগার নাম কিতা? মাধবপুর নোয়াগাঁও। আমরার বাড়ির ধারো এক নোয়াগাঁও আছে এবং আমরার ডিস্ট্রিক্টর নাম নোয়াগাঁও। অউ ইদানিং 2 বছর থাকি হোজাই ডিস্ট্রিক্ট অইছে, আগে নোয়াগাঁও আছিল। এই জাগাত বইয়া যখন ছবির মাধ্যমেদি টিভি, টেলিভিশনো, মোবাইলো আল্লাহর বাড়িঘর, নবীজির বাড়িঘর দেখতে অত মজা লাগে, নাম হুনতে ভালা লাগে। আরবো যাইতে মাঝখানো একটা সাগর পড়ে, আরব সাগর। অউ সাগরর হপারো নায় নি আল্লাহর নবীর বাড়িঘর, আল্লাহর বাড়িঘর? আর আমরা হপারো নায় নি? অউ একেবারে ইজি, কুনু কঠিন নায়। আমি যেগু শের কইছি, মতলব অইলো ভারতর কবিয়ে কইরা, اس پار میں ایسا تو ادھر کیسا لگے گا۔ হায় রে হায়, ইনু যুদি অত মজা তে হিনু গেলে না জানু কুন মজা লাগবো, ঠিক না বেঠিক? অউ বেটায় আর যাইতো পারের না, কর, اے طائفِ کعبہ، اے گنبدِ خضرا، اے ناظرِ روضہ۔ ও হাজি অকল, ও তায়েফ, ও আল্লাহর ঘররে তওয়াফ করনেওয়ালা, গুম্বুদে খাজরা দেখনেওয়ালা, তুমি মক্কা মদিনার নাজিরিন অকল, যেরা গিয়া দেখি আইছো, বারবার যাইতরায়, আমি অদমর সালাম খান লইয়া যাও, কও সুবহানাল্লাহ। আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। نہ کہ جب تک حرم کی چوکھٹ۔ খেয়াল করিও, বাদে তর্জমা কইমু। উর্দু হকল যুবক অকলে বুঝতা নায়, হুজুর অকলে বুঝবা, তালবাইতে বুঝবা, আরো কিছু মানষে বুঝবা। আজকাল উর্দু একদম ভারতর ভাষা ইজি অইগেছে, হিন্দি ভাষা। نہ کہ جب تک حرم کی چوکھٹ، جامِ ازل کو نہ بھیج خدایا، قرآن کی تفسیر اسی ہے سیرت۔ সুবহানাল্লাহ কউক্কা। ইটা ফিরাকি গজল। قرآن کی تفسیر اسی ہے سیرت، نورانی چہرہ مدینہ سویا، لائی ہے رنگ اس نبی نے عالم، لائی ہے رنگ اس نبی نے عالم، تلا رب احمد قرآن میں اپنا، علی احمد کا تڑپ ہے جس میں، علی احمد کا تڑپ ہے جس میں، رسول اکبر کو دیکھے کیسے، ازل کے آگے عالمِ خواب میں۔ আল্লাহ আজরাইল আলাইহিস সালাম আইবার আগে আগে, মউতর আগে, দুনিয়ার খাবর মধ্যে, ازل کے آگے عالمِ خواب میں، دکھا دے رحمان نبی کا چہرہ۔ কউক্কা আল্লাহুম্মা আমিন। ও ভাই, যেমনে জিব্রাইলে তিন সিফা মাতছইন ডাউনলোড অইছে, আল্লাহর নবীজি আর ما أنا بقارئ কইছইন না। اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم الذي علم بالقلم، علم الإنسان ما لم، সারা اقرأ باسم পড়িয়া গেছইন গিয়া। কউক্কা না সুবহানাল্লাহ। খালি ইকরা নায়, তামাম কোরআনে করিম জেরক্স অইয়া, ডাউনলোড অইয়া, অ্যাক্টিভ অইয়া নবীজির সিনাত গিয়া ডাউনলোড অইয়া পড়িছে। কউক্কা সুবহানাল্লাহ। এর বাদে আল্লাহ তাআলা ওয়াক্তান ফাওয়াক্তান জরুরত আন্দাজা এক সূরা এক আয়াত, ইটা বাদর কথা, 23 বছরে নাজিল অইছে। অন্য এক মাত এখান আধা মিনিটে মাতিতাম নি? আমরা আসলেতে মূল জন্মগত আশর বাইচ্চা, আমি যে ওয়াজও কই, কই না নি? আমরা সারা আরবর পণ্ডিত, আরবি পণ্ডিত, আমরা আদিব, আমরা জন্নতি মানুষ, কও সুবহানাল্লাহ। মূলো, মূলো, মূলো। হউ হনু অ্যাক্টিভ জন্নতি আমরা। ইতা দুনিয়াত বেড়াছেড়া করিও না, আমরার হনু শিল মারা খানো। হউ হনু। আল্লায় মানব জনম সারা জন্ম, সারা জগৎ বানাইবার আগে আল্লাহ জি আমরারে আলমে আরওয়াহাত কইছইন, ও, ألست بربكم, কিতারে আমি তুমরার মাবুদ নি, মালিক নি? লগে লগে কইছি, قالوا بلى, জি অয়, আপনে আমরার মালিক। দেখা গেল, হউ হনু সারা দুনিয়ার জগৎ বানাইবার লাখ লাখ বছর আগে কোরআনে করিমর শিক্ষা দিয়া সিম ডাউনলোড দি থই দিছইন, সুবহানাল্লাহ। ইনু দুনিয়াত আওয়ার বাদে না, ইতা কিতা মাতো আর কিতা কও? আমরা হনু মূলো আশর বাইচ্চা। কোরআনে করিমর আয়াত, আল্লায় হনু ইগু রিজেক্ট অয় না, ডিলিট অয় না। یہ محمدی تن اور سینہ میں، سیم میں ایکٹیو کر دیا اللہ تعالیٰ نے۔ দুনিয়াত আইছি, আইয়া খালি পড়ছি, হবে নাড়ি কুনু মত কাটিছইন, আধা নাড়ি লাগাইল কিমান রইছে, রক্ত পড়ের। মাইজি আফায় গোসল দেওয়াইয়া দাদাজিরে ডাক দিছইন, আইয়াউ দিছইন, আস্তা মাথা, মেমুরি, সিনা, বডি, আল্লার আরবি আজান দি ভরাই। না অইন্য কুনটা? আর অউ আজান থাকি শুরু অইলো রে ভাই, আউয়াল কলিমায়ে তৈয়বা। মসজিদো যাও আর বাড়িত পড়ো, কইলা, "কিতা রে বা, বালা নি?" যে সময় পড়ার লা কইলাম, "জি অয়, কিতা নাম?" বুলে, "মোহাম্মদ আব্দুল হান্নান।" মাইয়ে দিছইন হুজুর অগুরে পড়াইতা, বাড়িত শয়তানি করে, অইবো, অইবো, পড়াইমু। কও রে বা, আউয়াল কলিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, যাও, কাইলকু আইও, অলা কইয়া দেইন নি? না, না। কিওর জি আন্দাজি? ছোট বাইচ্চা, আমরা ছোট আছলাম না নি? যে সময় হুজুরর গেছে গেলাম, পয়লা গেলো, ইগুরে কইবা নি, "ক, কলিমা তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, বাড়িত যফিস কাইলকু আইস", অলা কইবা নি? কলিমা তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। একটুম, একটুম, একটুম করি যেলা অনু গিতে যেন অ্যাক্টিভ অয়, জীবনে রিজেক্ট অয় না, ডিলেট অয় না, অলা একটুম একটুম করি অ্যাক্টিভ করাইয়া দেয়। মাত বুঝছো নি? ও শয়তান, তুমার বাফরও ক্ষমতা নাই। আমরার আল্লায় মায়া করি রুহানি জগতো হরু কোরআনর ইলিম পয়লা অ্যাক্টিভ, আর জমিনো যেদিন পয়লা কলিমা ইমানর গাছ লাগাইতাম, এদিন ইগু ইলা নায়। রুয়ার গুছা যদি আগলো খাংলা খাইত বাইন কুচুত করো, রুয়া রইবো নি? যেলা গাড়া লাগে, গাড়া লাগবো না নি? আরে ভাই, রুয়া যে রুয়াই আমরা বন্ধু, ইগু আগলো করি, অলা করলে অইবো নি না, সুন্দর করি লেথা মারা লাগবো। এর বাদে ধান অইবো, গাছ অইবো। আল্লায় যে হুজুর অকলর জরিয়ায়, মাদ্রাসার জরিয়ায় ইগু অলা অ্যাক্টিভ করাইছইন। কলিমা তৈয়বা, যত সময় ইগে একটু একটু করি ইয়াদ করছে না, দুসরা কলিমা দিতাও না। দুসরা কলিমা আবার একটুম একটুম করি। অলা প্রত্যেক হর হরফরে গিতি গিতি, গিতি গিতি, ইহকাল পরকালো যেলা ডিলেট অয় না। আর শয়তানে যেছাতা করউক্কা, ইনু গিয়া মেলাইতে পারইন না, ইনু আত দিতে পারইন না। কও সুবহানাল্লাহ। অউ তাইন ইরি ইরি বিন্নাস, উফরে উফরে তুলা তাইন। ইনু আল্লায় যে জিম্মা লইয়া কইছইন, "ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন।" আমার ইগু লাগি আমি এনাফ, তুই ইনু কিতা ঘুরাঘুরি করো? আমার ইগুর ভিতরে আমি হউ হনু থইছি কোরআনে করিমর আয়াত দিয়া শুরু করিয়া। আর নমাজো খালি আল্লার নাম লর, খালি আরবি, খালি আরবি, খালি আরবি। মাত এখান মাততাম নি? ইংলিশ ভাষা লাগি অত বেশ বালা পাইও না। পাইও, দরকার আছে, বালা ভাষা, বাদ কইয়ার না। উপযুক্ত ভাষা, জরুরি ভাষা এবং মর্যাদাশীল ভাষা। কিন্তু মোহাম্মদী ময়নায় যেইন অ্যাক্টিভ করিয়া থইছো, তুমার নমাজ আরবি, তুমার আত্তাহিয়াতু আরবি, তুমার আল্লাহুম্মা ইন্নী যালামতু আরবি, তুমার ইজা জা আরবি, তুমার সালাম আরবি, তুমার তশহুদ আরবি, তুমি দুনিয়াত আইবার আগে আরবি, তুমার আজান আরবি, তুমার সারা আরবি। তুমি আর ই মুখ দি ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ ভাষা কইবার কাম নাই। কইও আরবি ভাষা অইলো গি ইন্টারন্যাশনাল ভাষা। কও সুবহানাল্লাহ। হ্যাঁ, ই ভাষার দরকার আছে, খিলাফ নাই, বহুত ইজ্জত আছে, বহুত ইম্পর্টেন্ট ভাষা। কিন্তু মোহাম্মদী ময়না, পিয়ারা বন্দা, যার সমস্ত সারা আরবি, কবরও আরবি, রুহানিত আরবি, নমাজও আরবি, সালামও আরবি, সারা আরবি। এই জগতো প্রায় 62টা রাষ্ট্রীয় দেশো রাষ্ট্রীয় ভাষা অইলো গিয়া আরবি, যে ভাষাটা ইহকালও চলবে আর অনন্তকাল আবদুল আবাদ চলবে। এই ভাষা মোহাম্মদী পিয়ারা বন্দার গেছে ইন্টারন্যাশনাল ভাষা, যে ভাষাটা খালি ক্ষণস্থায়ী, চিরস্থায়ী নায়, ইহকালে চলবে, পরকালে চলবে না, নুজবর না। এইটা আমরা অন্তত ইন্টারন্যাশনাল ভাষা কইতাম পারি না। কউক্কা সুবহানাল্লাহ। ইটা ইমানি জজবায় কইছি, আপনারা বেজার অইবা না বুলে। তে তো মনে হয় ইংলিশ ডিলেট করি দিছইন না কিতা। না, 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 বহুত, বহুত, বহুত প্রয়োজন। কিন্তু অউ কথা অখান যে সময় কইবায় যে, "অয় আমরা আরবি ভাষার, তো আমরা জন্মগতউ আমরা আরবি, এখানে তো মূল থাকি।" আল্লায় কইবা, "অউ দেখরায় নি, আমারে মায়া করতে, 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 করতে এখন কর আরবি ভাষা।" জি অয়, আল্লাহ আরবি, নবী আরবি, কোরআন আরবি, বেহেশত আরবি, জিব্রাইল আরবি, ফরিস্তা আরবি, সালাম খান ফিরাইরা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ আরবি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ আরবি।" ওবা এক ঘষা, ওবা এক ঘষা, রব্বানা আতিনা দিলে দেও যাইয়ার গিয়া উসুম ডুসুম ইতা না। ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন। তফসির উঠাও, আলিম অকলরে জিকাও, মাদ্রাসা আছে। বাইয়মপুরি হযরত রহমতুল্লাহ আলাইহি কানাইঘাটর, ইতা ফুয়াইন্তে কইতা পারতা নায়, হুজুর অকলে কইতা পারবা। যদিও দেখছইন না, কইতা পারবা, ইতিহাস আছে। তাইন তান ছাত্র লাগিয়া তান তালাবারে কইছলা, "ও ইমদাদুর রহমান, আমি তোর কানো বেটা প্রত্যেক দিন ঘষাই রে।" ইমদাদুর রহমান কইতে হবারও করিমগঞ্জর দুর্লভপুরি হুজুর, ওপারও দুর্লভপুরি আরেকজন, এইন নায়, আলিমুদ্দিন সাব নায়। হেনে কইছলা, "ও ইমদাদুর রহমান, আমি প্রত্যেক দিন হদিস পড়ানিত আইয়া কানাইঘাট, তোর কানো ধরি এক ঘষা দেই রে বা, কুন্তা মাতাস না কেনে?" বুলে, "কিতা লাগি ঘষাও?" মাত হুনতা নি খেয়াল করি? কেসা মুরিদ থা, কেসা বুজুর্গ থা, কিলা মুর্শিদ আছলা, কিলা হুজুর আছলা, কিলা উস্তাদ আর কিলা শাগির্দ। তাইন কইলা, "জি না, আপনে আমরার করি ঘষাই।" বুলে, "হুজুর, কউক্কা চাই।" বুলে, "আমি রাইত দেখি পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, প্রায় সময় রাইত আমি দেখি, অউ যেনু আমি তুমারে ঘষাইয়ার, অনু আল্লার নবীজিয়ে তান আত মুবারক দিয়া আইয়া অনু তুমারে খসলাইন, ঘষাইন, বিদায় আমি আইয়া অনু ধরিয়া আরাম পাই, আমি ফয়েজ লই।" শেরে বাঙ্গাল, কুতবুল আলম, আরব ওয়াল আজম, শেখুল ইসলাম। কানাইঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়মপুর, ইলমের তজল্লি চমকে তুর কুহে তুর। অউ বায়মপুরি কিলা বা উস্তাদ আর আল্লার গেছে কিলা, আর ছাত্র বা কিলা, আর অউ বায়মপুরির যে মাদ্রাসা, ইখান তো কানাইঘাটর, অউ ইখান মাদ্রাসা নায় নি? সব মাদ্রাসা কিয়ামতর দিন ডাব্বা হিসাবে অইবো, পয়লা তো সারা ফানা অইযিবো। ডাব্বা অইবো, নবীজি ড্রাইভার অইবা, খানায়ে কাবা, বায়তুল্লাহ, ইঞ্জিল অইবো। আর আমরা যত মানষে কুন আলিমান আও মুআল্লিমান আও মুতাআল্লিমান আও মুহিব্বান আও মুস্তামিআন, আলিম অকলে যে ওয়াজ করইন, আমি মুহিব্বান অখান বুঝাইতে গিয়া থুড়া মাতিতাম চাইয়ার, ও ভাই, নফরত করিও না। মাদ্রাসায় কুনু দুষ করছে না, কমিটির হয়তো একজন ব্যক্তিগত মতানৈক্য অইতো পারে, অখান দেখার বাদে জান শান্তি করিয়া অলা আত দিও, বেদাতি করিও না, কইও, "আল্লাহ, নবীজির দরসগাহ, ইনু নবীজির মেহমান অকলে পড়িতরা, আমি দিল দি ইখানরে বালা পাই", অখান তা কলে কলে কইলেইও ফিরাকি, আল্লায় নু আপনার জন্নতর ফয়সালা করিলিবা। আপনে বাইচ্চাইন্তরে আতাইও, তারার লগে মুলাকাত করিও, কিয়ামতর দিন ফাঁসি যাইবায়। অউ নবীর হদিস হুনিলাও, না বক্কা কইতাম না, কইছি আগে, পয়সা লাগবো, মাল লাগবো কিছু, দিবায় নি কিছু? অলা পয়েন্টর এক কথা, ইতা পয়েন্ট হকলে পারতা নায়। ইতা কথা আছে, হনুর লগে কানেকশন লাগবো। আমি মিম্বর থাকি কুরআন শরীফ লইয়া আইয়ার, আমার রুমাল দি করিয়া পুলিশে পারছইন না, বউততা কইছইন। আমি কইছি, "ভাই, যদি অখন আর বেশি তুমি বাড়াবাড়ি করো, তে ওয়াল্লাহে আনা মজবুর, শেখুনা কবির, ইয়া আল্লাহ।" যেমনে কইছি আমি তারে আরো কিছু মাতিছি, কইলো, "খালাস, আমামান নাস ইন্তেজার, ইয়া আল্লাহ, মাফি মুশকিল, যাগি রে বাবা।" আমি কইলাম, "বেমারি মানুষ বেটা, তার গাড়াগাড়ি ঘষাঘষি করবে, বাদে কুনবা স্ট্রোক করিলিমু, আমার রাস্তা ছাড়।" অউ মিম্বর থাকি আনিলিছি আমি, আমার কলে কলে যাও। অখান আর না পারলে রমজানো অবশ্য পড়ি, অইন্য কোরআনও পড়ি, বাড়িত তো বেজান কোরআন আছে, রমজানো ইখান ছাড়া আর হবে না। আনছিও আনছি, আনছিও আনছি। পয়লা রুমাল দি ঘুরছি, পুলিশে বুঝিলিছে। বুলে, "কিতা লইয়া যার?" আমি কইলাম, "বাবা, ইতা লাখ লাখ কোরআন শরীফ, ইতা নিলে ইতা তোর বাপর জন্য আনি আমি, আল্লার কালাম নিয়া আনছি, আমার এক দিলর শান্তির লাগি।" ভাই অকল, বুজুর্গ অকল, রওজায়ে আতরর লগে কানেকশন থাকা লাগবো। আর সারা কারবার অউ হনু, যা আমল আখলাক করো, সারা গিয়া হনু জমা অয়। এ গুম্বুদে খাজরা, প্রতি হাপ্তার রবিবারে আসরর বাদে যায়, মাগরিবর আগে আমলনামা অতা মক্কা মদিনাত গিয়া পৌঁছে। এ আল্লাহ তাআলা, আমরার আমলে সালেহ যেলা অয় অলা আমল করার তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। এখন ই হদিস অত সুজা কইতাম নায়, যেগু মিম্বরর উপরে লেখা রিয়াজুল জান্নাত, কিয়ামতর দিন বিয়ান পর্যন্ত কিতা লেখা, কিতা অর্থ, ইনশাআল্লাহ কইমু। আমার বেশ লাগতো নায়, 20 জন মানষে 20,000 গু টেকা নগদ দিলাও। আমার নাম হজরত নগদউদ্দিন সাব জিন্দাবাদ। বাকি না। আমরার ভারতো এগু আছে, যেনু যায় গিয়া কইলে 50,000 বাদে ফোন উঠায়। আর বাকিও লেখাও, আর পয়লা 1,000 দেও। তো আর মনে হয় তার আইছে না, কালেকশন লাগছে। না, শোন, শোন। মাশাআল্লাহ, অত খুশ অইলাম রে। মাশাআল্লাহ, আমারে বাঁচাইছইন বুড়া মানুষ, বুকুত কিতা করে। কালেকশন লাগতো নায়, মেহমানর আতো দিবায়, ঠিক আছে নি? আর সারা বছর তো দিরায়, দিও। ও হুনিলা হাদিস ওগু শেষ। একদম তাড়াহুড়া করে দিয়া। কইতাম নি? কইতাম নি? شفاعتي لأهل الكبائر من أمتي। কিয়ামতর দিন 1 মিনিটর ভিতরে কইয়ার, কইলে ইয়ার পারমিশন আছে না যাইতাম গি? কিয়ামতর দিন কবিরা গুনা লইয়া এক গুরু ফাঁসি যাইবা নবীজির উম্মত। কিতা করবা? কবিরা গুনা লইয়া কিতা করবা? আমার ভাই, ইটা মৌর আল্লাহ আছে। হুজুর আইছইন, আমিও তো মাইক ছাড়ি দিয়ার, কইলে এনু কইতাম এর লাগি, এখন হুনো না কেনে তে। থাকউক, আল্লায় কুনুদিন কইব। ও না, আবার বুলে করি নিতাম। তে তো আমি সিস্টেম করলাম। তে হুনো, আমি সুজা করিলাই। এক ছয়জন মানুষ উঠি যাও, ছয়জন। কওয়ার লগে লগে তকি লইয়া উঠো। আর নবীজির হাদিস ওগু হুনাইলিমু, হুজুর আইছইন, হুজুর ঢাকা থাকি আইছইন। ই হুজুর ঢাকা নি? হি? আপন নাতি? তে তো আমার আইজ কিসমত খুলি গেছে, মাশাআল্লাহ। আবার তো মনে হয়। এবার এমপি হইতো ইনশাআল্লাহ। আল্লাহ! আয় আল্লাহ, আয় আল্লাহ, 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 তুমি কবুল মঞ্জুর করো। একবার তা এক ছয়জন মানুষ ফট করি উঠি যাও বা তকি লইয়া। আর ও যাইন যত মনে চায়, আমি আর 1000, 2000 করি সিস্টেম করলাম। কালেকশন 1000 করে কইলা, এখন 1000 করে পয়লা ইয়ে করে দিবা। আমি কইছিলাম না করতাম, না করতাম। কইছো, মাদ্রাসার ফায়দা হইতো না নে, আইছো অত ইয়ে করে মাদ্রাসার ফায়দা। তে 1000 করি মাত্র 20 জন মানুষে কইছিলাম। একজন তো আরম্ভ করি দেখবা। এই মসজিদে 20 জন না, আরো বেশি মানুষ। না, আপাতত আরম্ভ করতাম। জি, জি, জি। বাকি তো দিবা 500 500 করি 50 জনে। 1000 ইনশাআল্লাহ। ভাই। বাদে, তুমি বাদে। ইনশাআল্লাহ 1000। ও ছাত্রসকল, ছাত্রসকল বাদে, এখন না, এখন না, তুমি বাদে। ও বাবা, না, আনিলাউক্কা, উঠি গেছইন তে আনিলাউক্কা। আমার সময় নাই কিন্তু। আমি বেমারি মানুষ, ইনু আমি আইবারও কথা নাই। ভাই, উঠি গেছো, থুড়া থুড়া আনিলাও। আর 1000 করি আপনারা লেখাউক্কা, বা দেউক্কা, নগদও দেউক্কা। 10,000 করি দেউক্কা বিদেশি মানষে। পয়লা 10,000 কে দিবা? পয়লা 10,000 কে দিবা? ও ভাই, যারারে আল্লায় দিছইন প্রবাসী, কও না। 10,000 করি পাঁচজন মানষে 50,000 করি টেকা দেও। আমি তো ইজি করলাম। যাও না, থুড়া থুড়া আটো না ভাই, আটো না, গামছা কেনে রে? তকি লইয়া যাও, ইলা দেরি অইবো। ইটা বড় মাদ্রাসার মানষে দিও, 10,000 করি নাই নি? 1000 করি দিলে কয় হাজার অই যিবো ফট করি? তে তো 100 জন মানষে দিলে 1 লাখ অই যিবো। ইনু তো 100 জনর উপরে আছে। 1000 আমরা জুনেদ ভাইয়ে দিবা 1000। ভাই, ওলা নাম কইলা ভাই, তা লেখতে আর লেখাইতে নাম কইতে আল্লায় তো নাম জানরা জানি। 100 জন মানষে হাত উঠাইলো না, বুলে, "হুজুর দিমু আমরা।" 100 জন মানষে। উঠাও না। খালি নবী পাইলে চাই, নবীর দেওয়ানা, নবীর দেওয়ানা। আরো হাদিস পড়ছি, হি, ওগু কইতাম করিয়া বড় জাহাতো করছি না। ইয়া আল্লাহ, দিরাইনি পকেটে দিয়া দিছো নি? আমি পয়লা হাফিজ সাবে যেমনে কইছইন চান্দা লাগতো নায়, ওলা খুশ অইলাম, বেমারি মানুষ নায় নি। আরো সভা করি আইছি, ইদানিং বেমারও আমি, হার্টর সমস্যা তো, কিডনির সমস্যা। আচ্ছা, যাই হোক, এর বাদেও আওয়াজ দিছি, মানষে দেইন না, তে আমি তো জুরে আনতাম পারতাম নায়। হুজুর আইছইন, মাশাআল্লাহ, নগদ 1000 আইছে। আমি চাইছিলাম 20 জন মানষে নগদ 20,000 করি টেকা দিতা, আর বাকি বাদে আমি 100 জন কইছিলাম আর কি। ও নগদ 10 জনেও দিতায় নায় ইবার 10,000 করি টেকা, ইটা কিতা মাতো? 1000। আব্দুল্লাহ ভাই। আব্দুল্লাহ ভাই। ভাই, আল্লায় আপনারার মাদ্রাসার জরুরত পুরা করবো। আয় আল্লাহ তাআলা নবীজিয়ে যেদিন সুপারিশ করবা, রিয়াজুল জান্নার গাড়িত লেখা, আমরার সুপারিশ নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়া সাল্লাল্লাহু আলা, দুরূদ পড়তে পড়তে লই যাও, লই যাও। আর দিলায় না, ওই 1000 আইলো, কিতা করতাম? ইনু ছাড়া মারিয়া লইতাম নি? ইসলামাবাদ রিপন মিয়া 1000 টাকা। রিপন ভাই 1000 টেকা, তো ওলা কইছিলাম 100 জন মানষে হাত উঠাই লইতা। আর আল্লায় দেখি লইলা অনে, আর আল্লায় তৌফিক দিলাইলা অনে, হায় রে হায়। ও মাছ রেস্টুরেন্টো বইয়া কত হাজার হাজার টেকা খাইলাই আমরা। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই, থই দেও, অনু থই দেও। অনু থই দেও। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين يا رب العالمين، يا الله. আল্লাহ, يا أرحم الراحمين، يا أرحم الراحمين، يا الله. আল্লাহ, আপনে কইছো যে মানষে আত উঠাইয়া ইয়া আরহামার রাহিমিন কইয়া তিনবার ডাকে, তার ডাকর সাড়া দেও রে বা আল্লাহ। আমি পথিক মুসাফির, গুনাগার, খাতাকার, সিয়াকার, তথাপিও তুমার রে বা আল্লাহ। ইয়া ইলাহাল আলামিন, اے بے نیاز دین و دنیا میں ہمارے کارساز، ز من دارد سگ نصرانی یار، کہ از تو بے گناہ و من گناہگار۔ با رحمت کے وقف عام کردی، جہاں را دعوت اسلام کردی۔ ও গুনাগারর গুনারে মাফ করি দেনেওয়ালা আল্লাহ, আমরার জীবনর গুনা থাকি শর্মিন্দা অইয়া তওবা করিয়া বড় আশা করিয়া আত উঠাইছি, বড় আশা করি আল্লাহ হাত বাড়াইছি সাই। নৈরাশা হইয়া যেন, নিরাশা হইয়া যেন ফিরিয়া না যাই। বালা থাকি বুরা থাকি তবুও তুমার, পাপী বলি পায়ে ঠেলি না করিও বার। গুনাগারও যদি আল্লাহ হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতে তান। মোহাম্মদী রূপে গুনে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। আল্লাহ, আমরা থাকি নেক আমলর তৌফিক এনায়েত করো, আমলে সালেহ নসিব ফরমাও। ইয়া আল্লাহ, হাজিরানে মজলিসরে মাফ করি দেও, মাদ্রাসায়ে হাজারে বেইন্তেহা কবুল ফরমাও, জমিয়ে মুআল্লিমিন ও মুতাআল্লিমিন অকলরে কবুল ফরমাও। অর্থ এলাকার নর নারী, আল্লাহ, পুরুষ ও নারী, যুবক, মুরব্বী, উলামা, ইতা আলিম অকলর গুদাম, ফ্যাক্টরি, আল্লাহ, এরিয়া, অলি অকলর, ইয়া আল্লাহ, তারা যারা গুজরিয়া গেছইন গি, এরার সোহবত দি, আয় আল্লাহ, ফয়েজ দি ফয়েজিয়াব করিয়া দেও। আমিন। রুহানি ফয়েজ দি ফয়েজিয়াব করি দেও। আয় আল্লাহ, যারা জীবিত আছইন, জিসমানি ফয়েজ দি ফয়েজিয়াব করি দেও। কে কুন ঘাটো আটকাইল আপনে উদ্ধার করি দেও। বেমারির বেমারে শিফা করি দেও। যত মানষে সদকা আগে দিছইন, এখনো দিবা, আল্লাহ, আর এখন দিছইন, যা দিছইন সমস্ত কবুল ও মঞ্জুর ফরমাও। এরুতারে নাজাতর জরিয়া বানাইয়া সারার জমিয়ে মুর্দেগানরে মাফ করি দেও, সওয়াব দি মালামাল করি দেও। দেশে প্রবাসে যত ভাইয়াইন্তে অংশগ্রহণ করছইন, প্রতি বছর অংশগ্রহণ করইন, শরিক থাকইন, সারারে তুমি মাফ করি দেও, নেক আমলর তৌফিক দেও। আয় আল্লাহ তাআলা, আমার গুনা বায় চাইয়া গুসা করিও না। আল্লাহ, যেন 40 জন মানুষ জমা অইন দিনি মাহফিলো, ইনু একজন অলি থাকইন, আর ই অলির খাতিরে আপনে ই মাহফিলরে মাফ করি দেও। বিদায় আল্লাহ, আমারে মাফ করি দেও, সারা মাহফিলরে কবুল ফরমাও, নেক আমলর তৌফিক দেও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم। আয় আল্লাহ, সর্বশেষ গুজারিশ, যেদিন আমরার বদন থাকি নিকালিবা জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. آمين، آمين، بحق لا إله إلا الله محمد. ভাই, আমি বেমারি মানুষ, আমার সারা শরীর ভাঙ্গা, অ্যাক্সিডেন্ট, আত ভাঙ্গা, মুসাফার লাগি এবং দোয়ার লাগি আমার জানে চায় সারার লাগি, কিন্তু সম্ভব নায়। কেউ ভিড় করবা না, আমারে নিরিবিলি যাইতে দিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।